ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စစ်မှတ်ပြကြည့်ကြည့်နိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့အဖအတို့အရေးနှင့်ဦးလင်ကိုလက်အားဖန်ဆီးတော်မူကိုတော့ကိစ္စတဲ့သတင်းထူးများပြောပြပါပြီတဲ့။မင်္ဂလာပါရှင်အခုကြောင်ရံနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါအောင်ရှင်အဲ့ဒါကျမကသူများတဲ့နည်းနည်းနှာတစ်ပြားတန်နေတာကျမအမြဲတမ်း analyze လုပ်လို့ပါလူတယောက်ကိုခင်းပြီဆိုရင်ပေါ့ပေါ့တင်းတင်းနဲ့မရှိပါဘူးကျမအမြဲတမ်း analyze လုပ်ထားပြီးတော့ကျမရဲ့တယ်လီဖုန်းထဲမှာသူတို့ရဲ့မွေးနေ့လေးတွေကိုကျမရဲ့ကယ်လန်ဒါထဲမှာထည့်ထားတယ်လို့ပါ။ဒါကြောင့်ကျမကဒီမွေးနေ့ရှိတယ်ဆိုပြီးတော့တင်ထားလိုက်တာပါ။အဲ့တော့ကျမသူရဲကောင်းတွေကိုချစ်ပါတယ်။နော်စောစောလေးကဒီကောင်းဆောင်တွေအကုန်လုံးကိုစောစောလေးကကျမသူတို့နဲ့စခင်ပြီဆိုတဲ့ကသူတို့ရဲ့မွေးနေ့လေးတွေကျမဖုန်းထဲမှာမှတ်သားထားတာတွေရှိလို့ပါ။အဲ့ဒီတော့ကျမရဲ့နည်းနည်းဟိုနာတပြားတာမှု analyze လုပ်မှုလေးကိုနည်းနည်းလေးနားလည်ပေးစေချင်ပါတယ်လို့เนาะချစ်တော့မချစ်တော့เนาะမုန်းတော့အကုန်လုံးပေါ့เนาะမချစ်တာရတယ်ရှင်မုန်းတာမကောင်းเนาะအခု concrete မှာ931ကို commando တက်ကနေပြီးတော့ဝင်ပြီးတော့เนาะတက်မှာချောင်းနဲ့ဒီ931 concrete မှာသူတို့ကလေးတွေဝင်ပြီးတော့အဲတိုက်လိုက်တာအနိုင်ရရှိသွားပါတယ်အဲ့မှာကလေးနှစ်ယောက်တန်ရာရပြီးတော့ကလေးနှစ်ယောက်တန်ရာရပြီးတော့တယောက်ကျသွားပါတယ်အဲ့တော့ကျမတို့လေလိုင်းပေါ်ကမင်္ဂလာပါသမီးရေလေလိုင်းပေါ်မှာပဲအဲ့လိုပဲရံဖြစ်နေမှာလားဘာမှရေးမကြည့်ရစကားစသိပ်ပြောတာရှင်တို့အဲ့လိုတွေလုံးနေကျမ2023တော့ကျမ analyze လုပ်တဲ့ကျမရဲ့အကျင့်ကြီးပေါ့နော်ရှင်တို့ကြိုက်ချင်မှကြိုက်မယ်အဲ့ဗမာပြည်ကအချို့ရင်တော့စောက်ချင်ပေါ့နော်ကျမ analyze လုပ်ကောင်းလို့ကျမကို IQ မပြည့်ဘူးအသက်မရှိအဲဒီလောက်နှစ်20ရှိနေပြီကျမဘာမှပိုင်ဆိုင်မှုမရှိဘူး။နောက်ကျမအသားရေကို discriminate လုပ်တယ် bully လုပ်တယ်ဝမဲခေါ်တယ်။နောက်ကျမကိုဟိုဟာရောင်းတယ်ဒီဟာရောင်းတယ်လင်နာယူဘာညာပြောနေတော့ဟာကျမဟာ million like ရှိတဲ့သူ့ရဲ့ fan တွေတော့စောက်ကူစိုက်ခဲ့တာမဟုတ်တဲ့အတွက်အခုပြောနေတဲ့နော်ထပ်ဆဲနေတဲ့အုပ်စုကိုလည်းကျမဂရုစိုက်မှာမဟုတ်ပါဘူး။ကျမပြည်ရဲ့တော်လန်ရေးထဲမှာဝင်ပါနေတဲ့အတွက်ကျမဟာ celebrity မဟုတ်ပါဘူးကျမဆဲကားပြန်ပြောပါမယ်အခါတသိန်းလဲပြောပါမယ်ကျမ celebrity မဟုတ်ပါဘူးနော်ကျမဟာတော်လန်ရေးတမရဲ့ချစ်သူဖြစ်တဲ့အတွက်တော်လန်ရေးကိုပဲသဘောကျတဲ့လူပါ sorry သဘောကျတာမဟုတ်ဘူးနော်တော်လန်ရေးကိုပဲအားစိုက်တဲ့လူပါနော်အဲ့တော်လန်ရေးအတွက်အဲအားတက်စေမယ့်အရာတွေနော်ကျမရဲ့ analyze အလုပ်လုပ်ကောင်းလို့เนาะ perfection ဖြစ်ချင်လို့အရင် perfect ဖြစ်ချင်တဲ့ကျမအတွက်အဲ့လိုလိုက်ပြီးတော့ဟိုနည်းနည်းပြောမိဆိုမိတာလေးတွေရှိပါတယ်เนาะအဲ့တော့ပြောမိဆိုမိတာလေးတွေနဲ့အဆင်မပြေတဲ့အခါကျတော့ကျမရဲ့ human right ကကျမမှာညာထွက်ရှင်ထွက်မယ်ဝင်ချင်ဝင်မယ်အဲ့ဒါတွေကဟိုသူများကိုလည်းလာသူများကိုလည်းဒုက္ခပေးနေတာမဟုတ်ဘူးเนาะဘာမှလဲဘသူ့ဟိုမှာလဲဟိုဝင်ပြီးတော့ဆရာလုံးညာလဲမဟုတ်။အော်ကျွန်မပြောနေတာတော်လိုင်းရေးအတွက်ပဲပြောနေတာ။အဲ့တော့ဒီတော်လိုင်းရေးမှာဖြတ်စားလက်စားเนาะသူများမျက်ခုံးမွေးများကိုဇင်းညံလျှောက်သွားတဲ့မိန်းမကိုကျွန်မတို့တွေကဖော်ထုတ်ပြီးတော့အနိုင်လုပ်နေရတာဖြစ်တဲ့အတွက်သူ့ကိုမနာလိုဘူးလို့ပြောတဲ့လူတွေလဲကျွန်မဒီအဲ့ငရဲအိုးသွားမဲ့ခြေောက်တွေကိုမနာလိုစရာဘာကြောင့်မှမရှိပါဘူး။နော်အဲကျမအကြောင်းကျမပြောနေရတော့မဟုတ်ဘူးအခုတလောမှာရှင်တို့မြင်ပါပါကျမတယောက်တည်းနဲ့ဖြစ်နေတဲ့အရာမဟုတ်ဘူးမင်္ဂလာပါကျမလေးရေကျမတယောက်တည်းနဲ့ဖြစ်နေတာမဟုတ်ဘူးကျမမှာလာပြီးတော့အဲ့လိုသတင်းပေးတဲ့မောင်နှမတွေရှိတယ်အဲ့တော့သတင်းပေးတဲ့မောင်နှမတွေစီကနေပြန်ကြားတဲ့ခါမှာကျမတို့အရေးမပါတဲ့သတင်းတွေဆိုရင်နော်ကျမတို့ပြည်သူတွေအတွက်အရေးမပါတဲ့သတင်းတွေဆိုကျမစိတ်လည်းမဝင်စားဘူးရှယ်လည်းမရှယ်ဘူးနော်တချို့ကိစ္စတွေကျမစိတ်ဝင်စားညီမပြီးကကာချာနဲ့ကျမနဲ့လည်းမတူเนาะကျမညီမပြီးတော်လန်ရင်းမှာပါနေလို့ညီမလေးတယောက်ကပြောတယ်အမရဲ့အမပြောနေရတဲ့လူတွေကညီမပြီးတော့မဟုတ်ဘူးဒါလာကြည့်နေလို့ Star Stone ကိုသွားကြည့်တဲ့လူတွေဆိုရင်မကြီးစကားတော့ဟာ
Babali. No star so sound daddy look yora. I love thee Biora. Babylon less or Dika Chaga Mingala Wanyamaye. Dika Chao Mabienlo Tilo Amien Jinlo Tilo Mio Tumia Piodamia Miakomwe was in and shouted Mayma Bo Twabi or Koa Jongji Miguelo. No? Ailo, te de leve sakasa time sobio, and uji sa puerea. Matenga mure mashibene, yo malo pong akelo. No? Kudo, kunaroa, go out more way. Sali the coot palaya. No? Iregma. Iran, Iran, say pibi de gama. Iregma, Saddam Hussein. ပြုတ်ကြပြီးသွားတဲ့အခါမှာเนาะဆဒန်ဟူစိန်ပြုတ်ကြပြီးသွားတဲ့အခါမှာဆဒန်ဟူစိန်ထက်စေစားလောက်ဆိုးတဲ့စစ်အာဏာရှင်တွေစစ်တပ်တွေအများကြီးပဲဒီအီရတ်မှာပေါ်ပေါက်အဲ့တော့ဘာဖြစ်သွားလဲဆိုတော့ကျမတို့လူလားတောင်းတနေတဲ့စစ်အာဏာရှင်ကိုတော့အမေရိကန်ကလာပြီးတော့ဖမ်းပေးလိုက်နိုင်တယ်အမိအရာဖမ်းပေးလိုက်နိုင်ပါတော့လဲကျမတို့တိုင်းပြည်ထဲမှာမစီးလုံးမှုကြောင့် ရောက်တပေါက်နဲ့မစီးလုံးမှုကြောင့်เนาะငါစီငါပဲဆရာငါစကားနွားရတယ်များလွန်းလို့ဒီလိုမျိုးအီရတ်လိုမျိုးဥပမာယူရမယ်အီရတ်မှာဆဒန်ဟူစိန်ဒီ အဲ့မှာအီရန်နဲ့အီရန်နဲ့စစ်ဖြစ်ကြတယ်အဲ့လိုမျိုးတွေဖြစ်ပြီးတဲ့အခါမှာအီရန်ကလည်းဒီစစ်ကိုအကြောင်းပြပြီးတော့ဒီလိုနျူကလ িয়ার ဆက်တွေတူတိုင်းမိတဲ့မှာเนาะမီးရလျက်စစ်ကြောင့်မီးရလျက်စစ်ပေးဖို့မဟုတ်ဘဲနဲ့နျူကလ িয়ার ဓာတ်ပေါင်းပုံကြီးတွေလုတ်ပြီးတော့ဒီတိုက်ကဘာကြီးကိုဒုက္ခပေးမဲ့ဟာတွေလုတ်တယ်မင်္ဂလာပါရှင်ကဘာကြီးကိုဒုက္ခပေးမဲ့ဟာတွေလုတ်တယ်
ကဘာပလေကြီးကတော့စူးစမ်းပြီးတော့လုပ်ပေမဲ့ဒီအီရက်ကစတန်ဟူစိန်ကိုဖမ်းပြီးတဲ့တကာလာမှာကျမတို့မင်းအောင်လိုင်းကိုဖမ်းပြီးွားရင်ကျမတို့တိုင်းပြည်မှာဘာတွေဖြစ်အောင်လဲအခုအီရက်ကအီရန်နဲ့အီရက်ဖြစ်ပြီးတလို့ပဲအထဲထဲမှာဒီတဲ့ဆိုးတဲ့စစ်လက်နက်ကင်တွေပေါ်လာတယ်နော်လက်နက်ကင်အင်အားစုကြီးတွေပေါ်လာတယ်အဲ့ဒီအတွက်ကိုရီးယားစီးလုံးမှာရနော်အလကားနေတခါလာလဲဒီမွဲပြပါဆိုဒ
ye jo ma goli yai de so pasan le de thaw mi lo pye ya se bya si le de thaw mi lo no juma lo goli o pye lai de ka ja yin ko yauk de ko thi de se bya si naw ka pasan o tain ya no di upama dai me juma lo wa gaung wo da ywe pi lo di goli o yai lai me so yin gaung wo thi wa yin ta tan long sa lo ya no a lo juma lo wa gaung nu ji de ko gaung naw ji de ta kho ma de no ที่ตัวเองสิ่งเดียวประสานอยู่สายตัวเลยโอ้จะมาดูว่าที่ส่งว่าเก่าช่วยพี่ก็เนาะช่วยพี่ก็ได้ใครยังไม่เอซ่าเนาะได้ใครในเรื่องลูกเลยเซมไหมบาลาลาเซมไหมไลโมมันได้เนี่ยเซมไหมสุดเลยจะมาดูเอกาชาน้องสุยอ่ะคุณรู้ไหมเนาะคุณอ่ะอีเร็กมาพี่เดออุบมาลูกไหมแสดงหูเสียงน่ะเปลี่ยนตัวอยู่เราเล่นนักไก่เนี่ยเราเล่นกันนักไก่เนี่ยเราเล่นนักไก่เนี่ยอันนี้พี่รู้จังหวะรู้ไทม์มีเดี๋ยวมาบลูมาเทียมีอะไรเล่นนักไก่โอสุยีเลยโอสุยีโอสุยีพี่ตัวอะไรเนี่ยเนาะแล้วจังหวะเลยปากกาพาร์ดเก่าในรูเลยมาเปลี่ยวเปล่าคู่เลยชิโนอาลงตีเดียดได้จังหวะรู้ดีตัวช่างสีพี่รู้ไต่สาวกาสีคู่เดียวในเดียวมาเตะเลยขาจารอลิงโกเล่พามาเอรูลิงโกเล่เก่าหนามาอาการของล็อกชาตัวอะไรเช่นนี้เนาะวันนี้อาการล็อกชาแค่ไหนวะพี่สุเรียจังหวะรถไทม์บีก็ประตูอากูเกล้าเลยประตูลูบลูลูมิโออากูเกล้าเลยเนาะอากูมันมาบ้านเนี่ยยังไงเลยยูมาพี่ว่าเลยปุ่มมาอ่ะบ้านเนี่ยจังหวะเลยยูมาลูเลยมาพี่ว่าแกอุตส่าห์มาเนาะแล้วจังหวะโอ้ยมาลีเดียวกันลาพี่ว่าไม่ตัวนี้เลยหลังจากงั้นยมาบีกาชาเนี่ยเนเน่
ตุ้ยพี่เนี่ยตุ้ยพี่เพ่จีนพี่อะไรอันนี้โอ้โหโลจินโลปะจะปะจะเปล่ากับเจ้าพี่เนี่ยไลฟ์เลยเนี่ยเนาะอะไรตัวนี่เนี่ยโอ้ต้องนั่งคนนั้นไม่นับบูราโรเนาะอะไรมีคนนั่งนับบูราโรน่าเสียเลยบริจิตต์เองสู้โอ้ชีจูบีโรมาตัวเองสู้เสียเลยกาชายอยู่มาอย่าเปลี่ยนเจ้าโลมาอย่าไม่เปลี่ยนเนี่ยมาอยู่เลยโยมาลูเลยมาเปลี่ยวมาอยู่เลยเสียเลยไม่เข้ามาอีก ไม่ป่าวอะไรคลีเรตีเลยไม่ชุดดูอะไรแต่มาแต่เจ้ามือลูกดีไซน์มันมันเนี่ยป่าลาบีอ่ะเจ้าจ้าปีดาตัวดีเจ้าจ้าลีเลยตาลีเลยเนาะคารอมีตาลูสุสวยดีเลยฮาริอาชีดีเลยเจ้าจ้าปีดาตัวดีคลีเรตีลุงเอริโกอันนี้แกปองเดินไล่เด็กเข้ามาตัวสี่ลีซ่ากงยูสี่ลีเรตุยลูไม่ใช่สับพูลงเนี่ย อันนี้สินะมันเนี่ยเงาเก่าเราเนี่ยยาวผู้เล่นนู้นมาตัวท่านเนี่ยงาตัวนี้มันนู้นใช่ประวันนะท่าตาชาบีอ่ะพี่พี่เพี้ยเพี้ยเนี่ยสาวเชื่อไม่เชื่อเนี่ยไหนเนี่ยเลยลามไอ้ลูกเลยมาตัวท่านเนี่ยงาเล็ดตีจริงตีท้อนเลยเนี่ยตีจริงกาลาดไปมาแบบนี้ส่วนตีจริงตีอาส่วนไม่กูยี่ส่วนตีกูเป็นมาตีว่าฟาสเวย์มาเอาเดี๋ยวมาละโอ้ ไอ้มาอาจีตรงชีเดอาจีตรงอันมาเตะเดียวอาจีตรงอันโยกาปูจีเดนั่นแหละอาจีตรงอันจะมาเลยอ่ะเป้โอ้ดีได้ไหมป้าฟาสลาดีอันเป็นอันนี้เนี่ยดูดีอ่ะกูว่าส่งมาส่วนดูดีเอาค่ะมันเป็นเต็มเชื่อมันไม่ดีเป็นไหมไม่รู้ดีกาชา revolution ลูกอะไรมั้ยที่หลังจากอยู่ตัวอยู่ที่ลูกพี่ออกมาสู้ลูกสู้งับปั้นเสือลูกฟันนี่เสือละมาปั้นปั้นซะซะเสือเอาอยากจะ โอ้เลน่าอยู่เลยอ๋ออันนี้เราต้องเจอละเจอจีน่าเจอไปสิตัวสานาชีก็เราตัวเจอละตัวเอ็มมอนเจมูเลยจังตัวเสือละตัวเอ็มอากูเลี้ยงมูจังเสียเสียเนี่ยไม่อยู่ลาเสือละตัวอากูเนี่ยเป็นเสือลูกตะโคมาพี่เนี่ยสุราโอ้เสียเสียเนี่ยไม่อยู่ลาเสือละแล้วมองเลยตัวสานาตัวเนี่ยลูกไม่อยู่ลาเสือละแล้วตัวเสือจีนายเสือลูกอะไม่อะไม่ไอเดียใดไม่แรงจังใดตัวเอ็มพีวีทัวร์ตัวเมื่อสุยเอง ไม่อะไม่มาหูดอกน้องดีกาใจอยู่ยังอยู่อ่ะแกงส่งนี่เราไม่หูยาตัวเราลีไม่พิวเปลี่ยนเรายาตัวเราลีพิวเปลี่ยนนี่ละแล้วขนาดเราเชนุตาเชนุอภัยไหมอะคู่ปูเรปูเรอเลยเข้าตัวเรตีเจ้าพิวเลยบอกว่าโยมามาเชนุจุนใส่ใครนะไม่หูไม่อะกูเอ็นอะไรมาเป็นใส่ใครนะไม่พิวเลย ยาวแต่ตีเราหน้าเท่านี้ไปไหมไม่เนี่ยมาเลยเดียวสุดตู้เอ็งไปมาซ้อซ้อยเดียวไม่เนี่ยเขียนอะไรจอดรอจ้าวนั่นเท่าสักคนสักชิ้นเราเดียวเขียนได้เนี่ยมาเลยสุดไม่ติดเป็นสายบาติดเป็นสายบาพี่เราเลยเข้ามาไอ้เนี่ยมาเลยเอ็งไปมาเส้นสูวาระไปไม่ยึดมาที่บ่าวแต่ไม่ยึดแต่ไม่ยึดเชียงเลยจีบ่าวไปเนี่ยไปเลยไปลูซานี่อะไรมาตู้ ตุลักอะไรอาศัยบ้านอาศัยกลางโลกนี่มาบ่เนาะตุเตช่าใส่กูพี่เอาลูดจะได้มาแต่ยาวแล้วก็เอออว่าพี่ตัวอะไรสุดตุลูกน้ำเลวเลยตายตุลูกน้ำเลวเนี่ยมาเอตุลูกบลูเลสุดที่ที่กาชายอยู่ที่ follow alone เนี่ยกว่าจะfollow fishfollowเลยไม่รู้ได้โปรแกรมอังกฤษเนี่ยพี่ว่าเยอะไรงานอะไรรวยนี่อะไรที่เอามา ที่เราพิจารณาตัวเราเล่นมาขนาดไหนเราไม่ได้ขนาดเราพิจารณาไม่ได้ตัวเราเล่นขนาดตัวเราไปไม่พิจารณาสิ่งไม่ไปไหมพิจารณาไม่ได้ฟรีแดนซ์ปีกาลูกกูก็เลยมาคลีดีอันไหนยากเลยยากวันที่ชาวนาเอาไปปั๊บปั๊บสักสักยากเลยกูยี่จะมาอีกเอาหนีบ้างยากวันที่ชาวนาปั๊บปั๊บสักสักกูทันเสร็จเลย อันยูจีรีฟอนโลว์มาส่วนไม่รู้เปล่าแกล่ะมันเนี่ยเทียกูจะรอันยูจีรีฟอนโลว์บารูบารูอัตเนียกูมาตัวสิยาปัจจัยที่อัดทว่าล่ะส่วนตัวเรียนยี่มาลีเรกูยี่เดนตัวสานี่จารุมาโอสเกนี่บีโรกูจารุมาเอรีฟอนโลว์บารูบารูเอลูมิโอปอดีเอมาละโอ้กูจะกู้ช่วยอุบัติทว่าบีโรเปล่าใครมีกู้ช่วยไม่รู้ยี่นวลเลยตาปาดีสุราบาเลียสุตุเปล่าอุบัติเนาะตอนนี้ต้องมาเสพเชียไหม มันก็เนี่ยมีเงี้ยเชียไหมเนาะโอ้อามาตุกูเว้ยสวยชาบีโรที่ที่คุณจิตรุ่นยี่มาลีเรกูยี่เดลงเนี่ยบีโรคุณจารุลุงกุลเลนยี่มอนสกี้เนี่ยนายทูเอาเนี่ยบานายเนี่ยสวยชาเลยสุโรแต่หาซ้อซ้อเลยอะตุรุ่ยอะพ่อสีมาวะที่สักคนเดียวตัว
วันจีเรื่องอะไรมาเล่าอ่ะผมจะมาเล่าที่ตัวอะไรก็แล้วมาปีนี้เจ้ามาเองปีนี้เลยบ้ามาเลยเดี๋ยวจะมาเล่าปีนี้วันจีอะไรอ่ะปีนี้ปีนี้เจ้ามาเองก้าวไปเองบ้านนี้นั่งเงี้ยจ้าเองอาคุเล่าสุดยาวไปอาคุมาตัวดีเล่าเล่าพอตัวแต่แกโปรเฟชชั่นเนี่ยเดี๋ยววันนี้เล่าเช่นนั้นเลยอ่ะมีอะไรอีกเนาะเนาะเสียวันเสียวแต่ช่วงเสียววันนี้ตัวเล่าทัวร์ไปเราวันกูนี่เรื่องดูดีสิเอ้าเรามีว เราเนี่ยอันนี้พี่รอมาสักครั้งเป็นน้าชาวงาโรเอ็นยูจีเป็นแม่เนี่ยงาโรเอ็นยูจีเป็นโอ้อากูว่าไม่สุดเลยอากูไล่มูเย่ไล่ล้วยมูจังหวะรู้มันเนี่ยก็จังหวะตั้งเนี่ยลงไออากูไล่มูเย่ไล่ล้วยมูตั้งเนี่ยลงพี่ว่าอะไรวะยิงขันลาบีรออากูจังหวะจังหวะเราลาบีก็ทัศเสียสัวจังหวะคุณอ่ะอีเรกก็อุปมาได้จังหวะพี่ว่าแบบนี้อีเรกมาแสดงหูเสียงกูอเมริกันสุดที่อ่ะเว้นพันอะไรเด็กข้ามา อีเรกบิดูบิดาเรียยังเปล่าไปเนาะอีเรกบิดูบิดาเรียยังเปล่าไปถ้าเป็นแม่อีเรกมาไอแสดงหูเสียงแท้สูเลยเสียเสียอีเดียคู่แล้วใช่ไหมเจียนยี่บิดอ่ะคู่เป็นภาษาเสียงเนี่ยบิดูเลยดีใจมากเดี๋ยวใครอยากเนี่ยไปเนาะแล้วคู่จังหวะรู้อัฟกันมาส่วนยังอเมริกันสุดที่ตัวไทยนี่เลยอเมริกันสุดที่อธินาเรียข้ามา อารมณ์เปลี่ยนสู้ละเลยแต่เสียดีเลยโกงเนี่ยข้าเจ้าเปลี่ยนสู้ละเปลี่ยนสู้ละเลยข้ามาบาปที่ตัวเลยสุดรอดอัฟกันมาอเมริกันเนี่ยตัวเอบีรออเมริกันเนี่ยสิ่งพิเศษเลยลู่เดียก้าแต่พักการตาลีบันนี่ก็รักคอร์ดลงท้าบีรอแต่ช่วงส่วนอเมริกันสิ่งเลี้ยงเปลี่ยนเอาอ่ะตั้งมานั่งพับบีรอไล่ตัวละตั้งมานั่งพับบีไล่ตัวบีตั้งมาบ้านนี่เปลี่ยนจ้าวอะไรไปเนาะจะมาดูดามยังมีกูด้วย ฉันก็กบายอยู่มาเลี้ยงไล่กบายยาเจ้าหนี้ฉันก็จ้ามาโมโหกูเอ้ามาเยี่ยนี่เราเนี่ยละวะแต่ไม่รู้เตะจ้ามาเลี้ยงไม่รู้ปะมาเยี่ยที่ใดพี่อ้อนี่เลยสุราก็ตัวโอ้มาเยี่ยสตาร์ส่งเราดูหัวมาเพียบเลยอ้าวตัวแต่ใจมันมาตัวถามไปพี่อ้อนเดี๋ยวมาเยี่ยจะตาคูพันเนี่ยพ่อไอ้เราที่ตาคูพันเนี่ยพ่อมามาอีเดียวเถอะ มาอีสาบีว่าเป็นเซนโอ้มาอีแชมป์ที่ตัวพี่อ้อนเนี่ยมาโหตัวดีดีลมิโอลงนี่เลยดีลมิโอเฉดเนี่ยดีลมิโอลงนี่แหละฮะมาเต็งอาเซียนเก่าเนี่ยถ้าจะมาลงตัวดีลมิโอดีลมิโอดีลมิโอพี่อ้อนเลยค่ะมาอีโอตัวปัตมาอุตุเซนเนาะไอจูเนงโลตัวดีลมิโอสีบ้ามาชาร์ตอ่ะมาอีมาแคมป์นี่สีบ้าเลยเนาะ I N C สีบ้าเลยแต่อุดีไปนะเนาะไอมาประธานมาแต่มาประธานบ้ามาจ่ายประธานมาฝากแล้วกันโอ้น่าสู้คนสามี โอ้บ้ามาเจนเนี่ยลุงโฮเนาะเพราะฉะนั้นไอจูเนี่ยไม่มาอยู่ว่าไม่มาอยู่ลินดาอยู่รู้ไอ้ตัวจูสมัยอยู่ปั๊บปั๊บสับจ่อละเดี๋ยวมาตัวเย่พมาลุงโยเย่เจ้าตนาก็เนี่ยมาเรื่องด่าส่วนโอ้สตาร์ทส่งลุงเรียบร้อยตัวตีเราไปดิตัวเย่เจ้าตนาไอ้ยาบอมาอันนี้มาเสียนเราไม่มีเรื่องเบียวไปดิลูกาลุยลูกขันอะไรได้ยาลูโลลูโลมิโอเนจเน่เนาะไอ้สาก็มาอีตัววะ พี่ว่าเองลูกอาโปสูร่าก็ล้อบาจีจีเนี่ยน่าเชยเรื่องมีอะไรมีหรอสู้เจ้าเนี่ยแต่เลยเสียเนี่ยไปว่าว่าเองไม่มาอยู่แม่คลีมวยแม่กิจจาไปเนาะไม่มาอยู่แม่คลีมวยแม่สุดเลยกิจจาเราไม่ไปโอ้แต่เลยเสียเยอะตัวละลูกอาจารย์เนี่ยบุญญาตาดิเชยเชยเนี่ยสวยจีมิวส์จะสามก็เนี่ยภาษาเนี่ยเชยเขียงลูกตาเนาะเออที่ ปั้นเสร็จลงมาอยู่ดีลูกพี่อ้อส่วนเนี่ยใช่ไหมตู้เย็นน่ามาไม่เลี้ยงไรตู้สาพัดได้ลูกสิเลยตู้สาวตัวพัดได้ลูกอ่ะตู้ใจได้ลูกกูอ่ะเต็งเนี่ยชี้สิอ่ะเนาะตู้เย็นอันดีปั้นอันดีฟันนี่แหละสิเลยตู้ตะการเลยตู้สาวเลยใจลูกตัวพัดได้ลูกเลยไม่ใช่สิไอ้แต่เนี่ยชี้ได้ลูกเลยอ่ะว่าแม่เปียวเปียวเนาะไอจูเนี่ยเปียวเปียวมันน่ารู้ลูกตู้เย็นหาดีลาลูกนี่เลยเปียวเปียว มันน่ารู้จะบ้าเจ้ามาไม่ใช่ไหมตัวนี่แหละเนี่ยตัวนี่แหละเนี่ยแต่ช้าสิมันน่ารู้สิอาจจะเจ้ามาไม่ใช่เลยมันน่ารู้เว้ยที่แล้วเจ้าเนี่ยมาเว้ยเจ็บเจียนเลยลาบีดีสารีเว้ยพลาดเลยข้าเจ้ารู้มาอีอ่ะไอ้ตอนเนี่ยชีเดียไม่มาเลยยาวจ้าเลยตู้ฟันนี่เสียแล้วมาอีอ่ะตกตรงนี้มันเลวอ่ะเยียสาวยันทุระอ่ะมาท่าอ่ะเพราะว่ามาไอ้เราเสียขนาดอะไรเชิงตัวมาชิว
No, I love saya kan, saya itu apa sih? Eh, mayo yoyo le lama fane, mayi cakau cai sana lama cai sana lama. Stasong lom yo, tomen ni leben ni lama be, dek point ni sih. Stasong le terdekali cai, nanai tomai lama pior. Tu ye nanai tomai dia mah, dek tu dek pior ni asalu, naman ni tomen ni pasih. Dek mana anti dek sih? Nasional dek sih stasong sah, usah tua pan, tua jie. Tu ye tu pior je ni, usah le point ni sih. Okay, mai malay mai point wahsi, mai piaga le, mai cah piaga le, tenne talung mah, mai usai lah, papa sasat tapai punya, no, ngamia, mai ya pasang ko matar le tu, pasang yu matar le tu, mai ya tengah si tuan, kuce ni di mian kuaji ulah piaga ya, tolan ini mah seli pichin lah, mau makai mau, tolan ini mah ya cedu pichin tu, tolan ini tu, di kelele ya. Aku kan ada amai amai pilih dia tu. Di kalere ni nama mudi dia tadi pernah aku jadi bimba dia matu ya dia di kalere tu. Di ni nama orang luar luar, acah ini suara luar. Tolong ini cara ni, pasal ni pelal lah acah ini usang mio. Pasal ni pelbau dia luar acah umai ya tak jual. Tapi jenis tapi jenis sian lah. No, ada. Tapi guna ni malay guna jual tu luar. Kacau revolusi ngoh, piatau dahine lude dah, mai ru sekarang ni nak leh leh ni, no? Di kacau dahin tu abis lo, ada tu ye kau, ada, oh, balai, tungsa kena membiwai, nauta membiwai, tungsa sih membiwai, lama kau kau ni, kuna ru mai ru iraga, ubah mata dahin biwai, di, amai kasa piatau milang, di amai tete leh ngoh, mabih masinggal lo, no? Eh, balai. NUCC lo, CRPH lo, NUG lo, pilih lah leh cima. Ha, saka saati men, terus ye brainwash ni. Saka saati men, Nancy dia ni sose, di lo lude lude sose. Ngaruh di da, Jesusin, ngah di da Jesusin. Macam muda kama koko koko Jesusin lo, macam jauh no. Ngah Jesusin lah melu cium, ni nuna le. Ni nuna boleh bualu ngah cici ni, cici ni, ngah biasa ni jauh mape. Aku di live ka. Mai YouTube mana ten, mai pergi pergi kita tahu nai cici, no? Mai aduh, hey dari pure sekarang mai saya mohon zau, aduh saya dari le mai saya mohon zau, mai itu pasal lufan tanai cici saya biwabi, aku pure ni le aman dia aku lakukan nai musuraga, nino lela le bahasa bira, ay saya ni mah tua biar jangan itu, mai analyse lau dah. Di luar yang nak kenal ada di luar yang nak cipta tu, air luar yang mui ni, umai yang badili ni, mayu telefon mah kelana pare mala, air kelana umai yang badili ni terara, no, cina cipta ni kacang pungu ni mui ni terni de, no, cina kau ini, jangan kosi kuatu, kopi daru ni le mui ni ada iya teh, ayo, di lo Mereka tak kuku hati doa itu, Maya, ay, pada kalau nali dia mati lah, kalau dia orang mati bah, cuk kena aku ini mahu ni dia mati lah, no, itu juga mereka tanya dia bah, kacau pemula mereka sih dia, no, elah kacau Maya dah, cuma cina dia tak nak berada lah, cuma analyse log dia amu bah, tapi dia tahu ni orang mahu bah, cina million ni lah bah, nenek lila lagi bah, cuma usai mana. Kocir dia luye, mui ni itu baru, alam itu tada kakak kali matabu, no? Ah, cuma dia ni ubah mampir apa, no? Ah, nak gua, ah cuma tolong ni dia mah life lu macam, bapil lu luye nak leh, so cuma ni dia complain latar eh. Ayi jarah mah cuma di jarah mah di lu pi lara piada nari cuma tar mesin lu pelu sih mah, ah? Tu mian mian kau mui zinjan xiao biar sih no jeza cara kacar lu mah. Nah, udah bungli ni pola biar, cuma biasa apa, mana dia cuma biasa apa. Di muda mian sih, no, tak kubi di tak kubi, mian lepja aja, jalan ni elu, no. Tapi dolar tetana, ego kredit lain macam ini, dolar kena dengan down payment biar, dolar kena dengan sura ngapi ngacau salu, jang lu ya, cuma lu Amerika ni ngapi ngacau ni lain macam salu ni, ni lain ngapi ngacau salu elu di mana mobil, jangan delivery sahaja sih yang kau nak, tu cuma kaya mahu mari lalu deh. Sesi ni supermarket itu, cuma lo New York mah masih deh hari, tuan biar tercari sekarang ni masa lalu ya. Tu siapa mah, kalau mah si jisor ni lo one time eh, berkesan marga tercari mah bi, tercari sesen sekarang lah tu sahaja.
ตู้บาเล่บ่เนาะดอลลาร์นี่ตะมาสุบิ้วตั้วอ้าไปจ๋าล่ะเว้ยだแม้ตู้สั่นอะคู่อ่ะอะคู่เรามาตู้สั่นอ่ะพ่นเอาพ่นอ่ะล่ะมีตะเท้ดิสุดแล้วสั่นยุบลงปะพี่တော့สนิทเต็งคนนี่เราพ่นในสั่นนี่สิแต่ชู้สั่นเนี่ยมานี่ดู Friday อ่ะอลุตมะริอ่ะอลุลงนี่တော့ไม่ลาจ้ะไม่ลาจ้ะတော့ตรุสั่นนี่โห Saturday Sunday weekend มาเว้ยพ่นน่ะตะชู้สั่นเนี่ยไอ้สั่นนี่ม้าตัวอ่ะพี่เออ ပြောကျင်တာဒေါ်လာ9သိန်းတောင်းပေးမှန်းချတဲ့လူငါမနာလို့စရာဘာကြောင့်မှမရှိဘူးတွေးချောင်းစီးပြီးတော့မှရတာတဲ့ပတ်စံနေเนาะခုနကတော့ erect ပြဿနာနဲ့မအီးဥပမာပေးရရင်မင်းအောင်လိုင်းကြသွားတဲ့ခါကြရင်ကိုယ့်စီမှာเนาะကိုယ်ထဲမှာတကယ်နောက်ခေါင်းဆောင်ခေါင်းတက်ရောက်တော့မြောက်ပေးလို့မရဘူးချစ်ယုံနေမရဘူးเนาะ ควอลิตี้คอนโทรลလုပ်ရတယ်โอเคတခုခုအနလိုက်လုပ်ပြီးတော့ပြောစရာရှိရင်ပြောရတယ်လိုအပ်တာကိုလုပ်ရတယ်เนาะဒီလိုမျိုးအကုန်လုံးပူပေါင်းနေမှာအကုန်လုံးစီးလုံးနေမှာเนาะအခုဆိုရင်များဝတီကိစ္စတွေပါလေဆိုစောချစ်သူလိုလူမျိုးလာမှွေွားတဲ့ခါကျတော့တကယ်ကောင်းနေတဲ့လူတွေပါပတ်စံပေါင်းပတ်စံနောက်ပါွားတဲ့အားတို့ဘာလို့ကကြီးကြီးတောင်ဖြစ်တာပေါ့အခုဝေဖန်မဲ့ဝေဖန်တတ်တယ်အဓိကပါလေအဓိကဒါပဲလေ โอ้ชื่อตรงอ่ะแหละตะยุบประมาณอีกินกะลาประมาณอีกินผิดตะโลเว้ยตอลันยีตะมาเนี่ยญาวรีก็ตะแกญีเปียนอ่ะไต่ปวยဝင်เนี่ยหลูดิชินโนมุโลပြောเยอะสวยอ่ะดีอัตตัจี้ล่ะเดหลูจี้ดิเนี่ยเนาะซ้อชิตูเนี่ยโหสากะซะอ่ะถ้าต้วยโทษอ่ะเว้ยสากะซะต้วยโทษโหลดิโลดิผิดกုံน่ะกระบอกกระมาดิคลีชิเสจะตั้วเดคลีดิเตยดาบ่าจ้องมาญาจ้องมาซอเอ้าซอซะซะเนี่ย ဒီစကားစဒီစအိမ်ဟိုရန်ကုန်မှာထန်ကားတွေပါတယ်နဲ့စပတ်တဲ့ကပါပြောလဲအာနာမသိနဲ့အမှိုက်သိလူသိဘာသိဆိုရှောက်ပြောကြတယ်မလားအဲ့ဒါဒါစစ်ပွဲကိုစခေါ်နေတဲ့လူရှင်တို့မင်းအောင်လိုင်ကိုမလုတ်လုတ်ချင်လောင်ရှောက်ပြောနေရှင်တို့ရဲ့ရီပါမှုပဲအပူလေးပြောပြီးနှိမ်ခဲ့တယ်မလားအပူလေးဘာလုတ်ပြသွားအဲ့ခုကျွန်မပြောပြောနေတဲ့အခုကိစ္စတွေကအပူလေးအလွန်ကာလမှာ အဲ့လိုမျိုးပဲအီရက်လိုမျိုးပဲစတန်ဟူစိန်တော့ပါသွားပြီစတန်ဟူစိန်တော့ပါသွားပြီဒါမဲ့စတန်ဟူစိန်တဲ့အစတည်းကလောက်ဆိုးတဲ့ခေါင်းဆောင်တွေအပိုင်းမဲ့အပြက်ပြက်နဲ့မစည်းလုံးလို့သူတို့အဲ့မှာရန်နေဖြစ်ကုန်ဒါပဲလေညီမလေးရဲ့စပေးတဲ့ဆိုတာဒီကရင်တွေကဒီဟိုဥစားအင်းစိန်ဖော့ကန်ဟိုဥစားရောက်လာပြီအင်းစိန်ရောက်လာပြီရန်ကုန်ကိုသိမ်းတော့မှာသိမ်းကန်ဒီမှာအဲ့ဒီဗုဒ္ဓဘာသ
ဒါလေးမှာပဲတခင်ရှုမောင်ဆိုတာတယုတ်ကြီးတယုတ်ပမာရေခင်ဖန်တီးတာပဲတယုတ်တည်းကငါတို့ခုတက်တီတချို့ကမုံတော့ငါတို့လည်းဘာမှမလုပ်ခဲ့လဲမရအောင်နင်တို့ပမာတွေမုံတာပဲအခုလို့မဘာသားလို့ပြူလို့လို့ပေါ့သိရမလားစစ်တပ်အလိုတော်ရလိုက်ပြီးတော့ဥနေဝင်းအလိုတော်ရလိုက်ပြီးတော့ဘာအုံးနောက်မှမရှိဘူးဆဲမယ်ဟေးရိုက်မယ်ဟေးဒါပဲပေါ့အခုခေတ်တိလည်းမြန်မာပြည်တွေကဒီလိုပဲငါဘာငါမနစ်ကတစ်နှစ်လုံးငါဒီကဝေခိုင်းကိုငါပြောနေတော့ကအဲဘာလို့လာနားထောင်လဲဘာလာကြည်ညာလဲအခုကျတော့ငါထဆဲတယ်ဆိုတော့နင်တို့ကဘာလာလာဆဲမှာပဲနင်တို့ကအဲ့လိုဖြားယောင်းသွေးဆောင်လိုက်တာနဲ့ပါသွားတာပဲအဲ့ဒီတရုတ်ဗမာရေးခင်းတော့ဝင်ရိုက်တဲ့ဗမာတွေလိုပဲအခုပြောဆိုဆဲနေဟာလေအကုန်လုံးအဲ့လားပဲဒီဥကနေပောက်ပြီးတော့ဒီလိုမျိုးမွေးဖွားလာသလိုပဲမာကြီးဒါကြောင့်ဒီကာချာကိုမကြိုက်တာမာကြီးတဲ့ဒီကာချာနဲ့အများကြီးတွေ့ဖြီးွားပြီမာကြီးဒီပုံမှန်သူတို့တွေးသလိုမျိုးမိုင်းမတွေးနိုင်ရှေ့ရေးတွေပါတွေးရအောင်เนาะသူတို့အခုသူတို့ဒီလိုတေးသေးမွမွလေးကိုအလေးမထားခဲ့လို့ဩနိုင်ငံသားသွားတာမလေးခေါင်းဆောင်နေနိုင်ငံသားသွားတာပျော်နေတာကိုရီးယားတော့ဘာလို့လဲဆိုတော့နိုင်ငံသားအားကိုးတာဟုတ်အမှန်ကိုအားကိုးကိုပြီးတီးထားတဲ့လူတွေပါရှိရတာနဲ့ကို့ဘာကိုကို့အားမကိုမကိုပဲပတ်စံကိုဘုံဘုံပြောသလိုပဲဟိုဗမာပြည်ကပတ်စံကိုနိုင်ငံသားထိပို့တယ်ဆိုတဲ့ကဒါပထမအလူရှင်ရဲ့အတွေးခေါ်ပါလဲဆိုတော့နိုင်ငံသားပို့ရင်နိုင်ငံသားပစ္စည်းတွေပါလေလာမယ်ပစ္စည်းတွေလာရင်ပြည်သူတွေကိုဒုက္ခပေးနေတဲ့ဒီစစ်ခွေးတွေကိုပစ္စည်းကောင်းကောင်းလေးနဲ့တီးပန်စော်မယ်ဆိုတဲ့စေတနာ၃တန်เนาะသူတို့ကတော့ဒီဟိုမလုံမရှုံမပြုတ်တွေတော့မပြုတ်ဘောတကယ်အလူရှင်တွေကဒီမနုကြည်စီသွားမဲ့ပတ်စံကြီးပစ္စည်းကသူတို့ဝယ်လို့တတ်မယ်ပေါ့မှန်သူတို့ကဝယ်ကိုမဝယ်တာဝယ်လို့တက်တဲ့လူတွေရှိတာပဲကချင်ညီကိုတို့เนาะအေးအေးညီကိုတွေဒါတွေဒါတသက်လုံးရန
大家说，边看差呢，路的，但你拉娘有，我嘛讲，没一年嘛，说的那样嘛，过完我也没我二十的时候，我二十的时候，透露多少嘞？透二十了不？我啊，都说没透分的，我可不会去哪里，都说那时候那年老多啊，都说啊，这样罢了多，都说是不会玩台嘛。大家说那是不会玩台没有？人家也有，比如都说这年这年嘛，都说最多新的呀。 哦，对面嘛，家这边呢，都说最最多些那样带油比较，都别追他嘞，人家改的呢，都说，像那，你，明个啦吧，先打松路的了，明个晚上，那么大过一段了，这是一个嘟嘟呗，哎呦，都说的，这些公司呢，年年也有是不会玩台比较，老比比讲是比比什么，出的老么的呢，我录小表的录小表表呢，明白嘞？ Gay story thing, come up, eh, so, eh, อ่ะสอจิตัวไม่เอาอะไรเนี่ยไม่ได้หรอกรู้สึกพี่อ่ะสอจิตัวไม่เอาอะไรเนี่ยไม่ได้หรอกรู้สึกปีตัวเนี่ยอายาตัวบาลาลูกดาเลยสุดหรอปีเกย์น้อยได้ไปดูลาบีอ่ะแต่ชูลาลูกดางานเนี่ยไม่เอาอะไรเนี่ยไม่ได้หรอกเฮ้งานเนี่ยโน้นเนี่ยสกับพี่ไม่เฮ้แต่คลิกก็จะเอาเสียตัวกอดเดียวที่เราไม่ยอมมาเลยสุดละก็ยอมมาคันลูกยอมมาคันลูกอ่ะคุณเราไม่เอ้เฮ้เดี๋ยวไปดีกว่าอ่ะเราเกย์ตีโอรีเรียบร้อยพี่เอาไปลูเรียว
เมื่อเราเจ้าเสียกองเงินอะไรเอาเรามาเปลี่ยวดีเลยกูยี่บ้าละไม่ส่วนน่ะที่เป็นไซบ้าที่เป็นไซบ้าบอกกูอยู่มาเรียจวนอยู่ตัวเปลี่ยวเตะจ้าไปเปลี่ยนมันเองเนี่ยกูเองไม่มาที่เป็นไซบ้าที่เป็นไซบ้าเนี่ยได้ไหมเนี่ยนั่งท้องสักชาวดีไลฟ์ดีเฟซบุ๊กมาไลฟ์เป็นอะไรอ่ะที่เป็นไซบ้าที่เป็นไซบ้าเนี่ยเปลี่ยวละเนาะที่เป็นเด็กเป็นชีเองกูที่จะว่าเราชีน้ำมาเอียเอเลยโอ้ยยายเนาะปู่กังวลอะไรบ่เลย เอ้าดีแล้วเราเป็นชีน้องเยสุอาการว่าดีค่ะโอ้ยจ้าเด็กเป็นอาเป็นเราส่วนเยสุอาการว่าจะมาเราดีเยจีมูเรียบร้อยเด็กเป็นเนี่ยสอรี่เซรีพิวราลูกบ้านยังกุยกวาดได้ไม่รู้เรื่องมาพี่ดาวแต่กูบอกว่าเนี่ยชีเราด้วยวิโยลูกดาวลูกบ่เนาะกูส่วนกูส่วนแต่ดีมีอะไรกิจการท่าเสียวันนี้เรื่องรีฟอร์มลูกบ้านส่วนเดียวตัวเลี้ยงว่าจะมาเราตั้งบ้านดีส่วนวิลาเซ่บุเด จมารู้ตาบาดีสัวตะโคพันเนี่ยกายของข้อราเช่นเนาะจมารู้ว่าบาบาดีมาลามาลูกตัวเราไปได้เลยพงพงโนกูมีโอโรจมารู้ที่ใจบีเดลลาบีโอยารู้ยากันลายอยู่ไม่รู้มั่วเนาะพงพงตัวตัวเราตีเป็นไซส์สามะจมารู้เลยจมารีมาอย่างเอเดียขาใจประมาณบีลาบีงับบีเอเนี่ยทำเป็นสามะเนาะไปยารู้มาโลจินามเขาได้จมารู้ตัวไอ้มาตาบาดีรู้ชาบาดีรู้เปียวเปียว จะมาดูเรื่องกันยังนะเชียงกวยเอาแต่ยูประมาณยี่กิโลกลับประมาณยี่กิโลจะมาดูลาบีอ่ะตัวข่อยละอะคุณเล็บยาวหรือกี่สาระตัวข่อยขนาดละเนาะโอ้ภาษาง่ะเอาลบอยู่ตอนนั้นยูเช่นจ้าอีกแล้วตัวเราเองว่าใจสาวกาสีบีอ่ะที่เรื่องนี้รู้เลยภาษาไม่ใช่เลยใช่ไหมตัวภาษาเล็ดทัวร์เลยละเล็ดทัวร์เลยเลยค่ะจ้าตัวภาษาแบบกูเล็ดทัวร์เลยค่ะจ้าเราจะมาดู โอ้เชื่อว่าลูกปวดตาบาดเนี่ยเครียดเนี่ยตัวมันก็เอาภาษาญาติลูกเนี่ยภาษาไม่ญาติลูกเนี่ยตัวก็เอาอ่ะคุณเคลียร์ได้เปล่ามีอะไรใช่ไหมคุณก็เกรงกันสั่นนี่บ้างสุดไล่ชาจีจีนว่าดีที่เนี่ยมาเป็นดิลเลนเนี่ยคุณจะมาเอาเสบุไปเช้าเนี่ยจะมาเอาปั้นเสลวันนะท้าวนั่นสัตว์เนี่ยมาตู้พี่อ๋อลูกสูบพี่อ๋อว่าแม่เล็กขอเลยเนี่ยลีน่าอยู่ขอเลยชีดเล่าขอเลยขอจีนเล่าขอ เยอะจนเราเปลี่ยวเอ้าจะมาอยู่ไรจะมามึงเอาเส้นนี่จะสลายจ้าร้าสวยจะมาโชว์หน่อยแต่เจ้ามูฟเอาไว้เชี่ยวตัวสวยจ้าแต่เจ้าจะมาเปลี่ยวละจะมาเอาเส้นจนเราเสร็จจะมาปั้นเส้นลูกฟันสวยโอ้ยเนี่ยเนี่ยละมูเนาะจอดรถแต่นั้นเต้นเต้นลิมโฮลูกโอ้ยอันนี้ตุลาเนี่ยไม่จีโลตุลาเนี่ยไม่โลจีโลยังตุ้มยาสาเรคโคเยบีดาตุ้มยาเยบีดาวกอบีไรดาวมาเป็นเนี่ยสาวทุเรศเก่ามาจะมามานาลูเสียบาเจ้ามามือ
Jema amai gurain le, ayawariya lara be. Dah macam jema amai, jema asal itu lama mati embeu. Tadi orang jema bahan alus jema masih. Jema biar esok tu lo di angin nyonya tu ne lupa dia. Tapi yo mau san-san jasa lo jema kawe gain lo biar. No tak khosura le jema kaya mai dia oga tu ema tak khodkalu tak kholawe sura pi lara tak khod dah lupa dia biar esok apa tak khod ni aku dia biar. So, di segalau ni le, biar ni le, wah, si no lakukan lah biar, aku cuma utah biar saya buat je, cuma biar ni aku na irak kat jatuh nalu ber. Sedang aku sen biar tuan, mian orang jauh biar tuan. Di tak sura si anasha ni bawa melabu tu, silau mulu le. Silau orang kuat tua dahulu, buku gua ber, yang tengah yalu tengah lu. Tapi awal awal ni mah suai nui lu me yalu lu suai, asyik mabiu. No, aku kaya ni gole pide, gole maguna, cuma le mati, cuma tu lu balik pide le mati, maguna, dah macam cha ni le luru, cino kulu ya, ni bi mal ke keliru ni ayi be, tahun ni tahun mo, ame luan lu ngoh ni le keliru ni ayi, ini yang soin, oh tu ni cuma dia ni poso, ini yang mah, ame ulai luan ni, jem suara le luan ni jawab yang ngoh ni lah, di lu keliru cuma lu ti ni le dah ni, sah jam boleh ni mati, tahu di Lime orang macam siapa biar hee ha ne, adik ya adik a adik a, cuma adik a lupa, cuma adik a lom ni lom desi a tu, apa ika sahutin biar je rumah, cuma mohon lo biar ala, balu biar biar je na biar, cuma ari di kaca leh, cuma lime tu awu, cuma ye di cuma yang ni ni a ni biar, nak kian leh bu cemil siu, cuma lu siu tua ni ara, no? Ushino biobida mana dia? Di biobida ni ushino sign point ni aja mah biobida. Sign point ni aja nara mula lulus tu dia. Tu ushino mian leh biar lah. Tak kubi tu kubi aku mah. No aku tu lugu lo yau bila lugu leh do Jimonski do Panai do tu tabio tu tu lo jah reform lo baru. Reform ni mah ni mah bayang opo kau nanti kali mah. Reform lah buat tu ko naik gua mah paham mah, anu je mah tuah bayaru jura mana lah mesti jura, tapi nuu timing a mo, tau pernah sura ka, itu cerita tau pernah dah ni, narang lu kau na, tuai cangsi deh hari tu saya tau ya deh tau pernah, ngaji u tuan ni deh percilah me, buat temari agau nolo, ti ko nasi sih ni aju mah, paham dia ngudo thai ni lo, no? Tu macam ni lulus ni ayam, mesti orang San Suu Kyi. Macam ni lor, bapa mami orang ni ada tu, mesti orang San Suu Kyi ye. Di tabi sen, usaha pun macam ni respect beli lor. Dah tu malu naik golok awak le. Macam Amerika macam ni, tapi mana dia kau bawa, ngan ni dekat le, sorry le ni dekat China le. Di aku coba ni tu show mami ane. So ngah di demokrat gua cai le, tapi ngah coba ni bau cium apa mah. Obaga lui le mau bocor, orang di ni juga buat bocor mah bo. Ngasan nane ngabe le, ngaba ngabe me, betamara apa sih? Ngadi tamarai, di tamarai, oh di padi ojai be me, ngadi tamara thay juga ukah mah, ngam cai pule. Ngajai le lu ngaba ngam me be me mah bo. Obama orang tu, nene lo Obama o me be lah be. Barack Muhammad o Barack Hussein lah, mesti. Di Obama ye apa ya Muslim, no? Afrika Muslim, no? Obama ame, no? Tu ye kaca apa? No? Tu tuan ni le lanjang wah, si ni siapa? Si ni jawa pilih la le, luro molo tamara apa ta? Oma bimara so tamara ame tamara tak guta to mau to, jisku mana hilang dah ne, no? Eh, jadi na balai so, mai di kaca lai mau tuan ni mau, ni nom ni mari cai cene cai mau cai cene, ngah Ni mah kaca apa, jangan kita. Ngaro setahun setahun lalu tu, oh sama sih memang. Ngalai setahun mah tu rasih. Nenu ayah buat seno. Nenu tu mian pelajar ni jai. Nenu ayah buat masih. Ado ayah kaca mah yang sura tu mian pelajar macam ni. No, oh kuzo ayah ku di pasal lo pelajar mana nenu papa sesane. Masih jauh lah jauh yo. Aku ngau tak serius lor. Nino aku pun serius kacau le mana nino tuan ni lor. Maya masih, tapi itu taro lama masih.
Saya jadi nak lawas. Biar mayo guna orang lawan complain lor. Ama tahu nak ni mah, tapi objek macam tu. No di kejar itu, ngam objek ini tu nai no ni tu ni tu balik. Lemons, lemons kiri mah, memiu tua le, memiu mah bau nai jua. Nau pernah tua bau nai jua. Lemons kiri pi pi tu nai yau do, tapi lo bau aje ni. Tapi ni pasal macam siapa, pasal macam siapa lemons kiri tua le ni yau, terim belu bo. Imonski tuali ya mulai lu jua pihnya, oh, macam mulu, bingkulaga, tama aku ni dia mabel lepai tau ni lu, oh, tama aku ni jua dia mabil dia yau ni bili, tiba mana ni lu, apa kah masuk lu, biru ni mana ni ni le, tu, elok tu pelajar sekarang ni, kami tu inovara no, tu ye segalong ah, tu funny bo no, I plus tu oleh macam apa, dah macam I segalong sabio le, salah tengdeng lah eh sorry, tapi tu ah tu funny, mayo di atai ni pada bi pelajar sorry ah, di mei miodamio macam apa macam di miodamio amoyo salah tengdeng lah eh luri, tapi mana tau cahaya macam tu, no di sini ah semua biu, ngaruh ku naya ini lom ni amu tolan ye. อ่ะตัดเด่นเนี่ยนั่งยังยืนเฉยมั่วหูไม่รู้ว่าสังสุจีเฉยอะไรหรอช่วยเขาขันมุกงาลัวโจ้ด้านเนี่ยมั่วหูเนาะช่วยเขาขันด้วยโอ้งาเราที่เรามาเป็นงาที่เรางาฟิกาเราจ้าเรามางาเซลีเล่มั่วหูงาพี่เจน่าพี่มาเป็นเออนี่โน้เซลีเดี๋ยวเราเซลีเนี่ยส่วนนี่โน้ยเอเยเช่งาพี่คนไหนเดี๋ยวเราพี่คนไหนส่วนงาเอเยเช่เนาะที่เชี่ยวมากะที่แสดงหูเซนปีด้วย ที่เล่นนักการเอออาซูอีเดียพม่าไปเดี๋ยวมาจีเดียไปเจอไงมั้งกูอาเป็นนี่เลยเล่นนักการเอาสัวตัวเองมาม้าบ่เยจีเลยตัวเองขอมาม้าบ่เยจีเลยที่ปีดูเนี่ยพัตตาลายสัตว์สังเยบายมาปลุมโยนี่นี่เลยสวยปมเยจีเลยเนาะเชี่ยยี่นายงานยี่ใจนายงานยี่จริงใจนายงานยี่โลที่ตัวนายก็ละมากูเย่ที่นายงานยี่ต้องมาสุราเฮสุไลเดียด้วยนายงานยี่ต้องมาเย่เฮสุก้าวโม่ด้วย นายงานยี่เจียงมาที่คู่ตัวนายยี่เจียงมาเลยกูเอ๋กูจีนเดียวกูเต็มพ่อเอ๋กูจีนเดียวแล้วลาบ้าใจหูอะไรอะสักกงลงหูเตะชาเตะเดียชาจะสู้สู้สิจิจิเลเล่เขาเลยลงวินน้องนายงานยี่กาลาส์น้องมาปอลามาอะกูตัวนายยี่ตัวนายยี่ลงนี่ละตัวนายยี่นายงานยี่มั่วหูโอ้พอลโอ้นั่นสอรี่ไม่ช่วยกับบัวมั่วหูนั่นนายงานยี่บ้าเว่ตัวนายยี่นายงานยี่บ้าเว่ แต่ไม่ช่วยกับเวลูกยามไอ้เชิงมั่วบุช่วยกับแกเชิงเราไม่แก่ไปช่วยกับแกเชิงเรากูโอ้ไอ้ลูกไอ้ลูกอัฐายเนี่ยสัตว์ตัวลูกไม่ยาวแต่เนี่ยแต่เนี่ยแต่ยังเชิงกาลาแต่ยังมาอับยังเลยเลยอันยังสีนะกูมันมีมูระมาเทียนอะไรดิเสือบริสุทธิ์ตัวเราถ้าเราจะไปดีพี่เดียร์เนี่ยพักคะแนนสุดพอแล้วนะ เอาเดี๋ยวนี้ เอาเดี๋ยวนี้อ่ะตัวมันนายรู้บ่ไอ้รู้ที่รู้บุรีเล่าเดี๋ยวสัตว์ตมีรู้อะไรอ่ะมาขันร้านเนี่ยมาไอ้ตัวพี่เจ้าหน้าพี่ว่าแม่พี่เจ้าบ้าพี่เจ้ามาอย่าไอ้เราขันร้านเนี่ยตมีอะไรแต่ไม่ใช่เราที่เจ้ากูจีตู้ไม่ได้งานในจุเอรุโซตู้ไม่ได้งานในจุเอรุโซมาขันร้านเนี่ยสาสมเนี่ยมันเนบูแกมีกาแฟเต้าเนี่ยงานอะไรดีรู้ไหมอะไรแต่ไอ้ทัวร์มาพี่ตาแต่ต่อยง เนี่ยนะจอเนี่ยแต่ตัวยงจอเนี่ยเราจะดูไลน์มามาลาบย้อนลงไม่เอาไลน์มามาพี่เนี่ยดีสปีกอะไรก็งัวจอเดียวจอมาเตะหูเนาะเออฉันว่าโอ้ประตูที่ลูกน่าเลยสูบไหมไอ้จะมาส่วนเลยจะมาลูที่มาโซโลเลยจะมาไอ้ลูเลยจะมาเตะชาสปอร์ตเลยกูจะนี่น่าไปน่ามาสกับพี่เลยตัวจะมาสเกลสปอร์ตเลยเนาะ อ่างาลูที่มาโซโลอ่ะพี่เราไม่ขันนะไลน์มามาเราอาชิ้นชิ้นวัวชิ้นวัวไม่ใช่เนี่ยอาซาเลยไม่ใช่เนี่ยกูขันนะไม่รู้อะกูเกี่ยวกับยี่มาเลยเชี่ยยี่มาไม่ใช่เว้ยกูเกี่ยวกับกูลงยี่มาเลยกูก็ยี่มาบีด้วยสามเดียร์เดียวเพี้ยนเลยไปสิไอ้ส่วนกูมาไม่รู้สึกว่าไม่รู้ผมย้อนดูเลยรู้เพี้ยนเลยที่ยี่มละ tu kain awak makan ye, mai ya, sebenarnya ni kau ni dah jauh sangat tua lama.
แต่นี่ล่ะเองอาตัวมาอยู่มาขายเอามาขายเอามาอีสิ่งนั้นอีเบรดกงนัวเปียงเชียนว่าเราเรียกกงนัวปีเต่าเราตัวเอ้ามีมามาเดียวเย่เราไปกูว่าที่มีมาบีเดมากูว่าบ้ามาลงมาเปียงนั่งดวงสันสุจิเล็บเชล่ามาโม่แต่แม่มีมาเรียกสาวเบี้ยมาจิ้วสุดเลยนั่งเงี้ยนั่นอะไรอันนี้เลยมาสั่งเลยแต่มาอีจังมาอีขันอยู่จ้ะ มาอีเซลูยาเลยเอฟดีเอสดีก็ที่ก็ที่ก็จะเซลูยาทำไมมาอีขันอยู่จ้ะก็งารูปมาเรียมาเซดับบุงารูปมาเรียยินเจริญนี่นู้งารูมีอะไรงับมาพิวมีอะไรรูปแบบเช่นเนี้ยมาอีอะมาพิเอพิบ้ามาชีเดมีมาไหนเงี้ยนั่นเลยเออโอ้ทั้งใจไปอามาทั้งใจไปแต่แบรนด์เดไปเออมาอีดีอามาไม่เปียกอู้ติดกันเช้ามันเนี้ยอู้โคราลีมันลบบุ เนาะดีรู้มั้ยกูเล่าหนีเลยเล่าได้นั่งยังจำมันหนีเลยลูกเลยไม่เปลี่ยนเนี่ยเนาะกูเล่าหนีเลยเล่าค่ะกูได้ไม่เยอะจ่ายอยู่เพื่อเออไม่บาลูเลยไม่บาลูไม่เล่ากูจูดาบีอะไรที่เมื่อวานบีอะไรลูกเลยโอ้อาจารย์ลูกปูจูดาบีอะไรแต่ชาติไม่ได้ไม่สุดไม่รู้ยังว่าสิ่งอื่นสิ่งไหนบางท่านเนี่ยชิดเนี่ยเล่าลูกอะไรที่เส้นเนี่ยเส้นที่เส้นที่สิ่งอื่นจะเที่ยวมีเรียนอะไรโน้ ที่พ่อยังไม่เนี่ยตอนนั้นเราสกัดทางเบี้ยวว่ะพ่อมาบีอยากพูดเลยไม่รู้สิว่ะอินโดนีเซียยองหัวลาสลายเนี่ยอินโดนีเซียมาหมู่ตะคุชิโรลายเนี่ยไม่รู้พ่อมาบีอะไรบางงานโอช่วยเราคนนู้นอยากพูดเลยอ่ะติดลาละตัวไอ้ลาเลยเจ้ามาเบี้ยวว่ะไม่รู้ตอนนี้เสียงอะไรแบบบ้ามาอ๋อตัวเรามาอ๋อลูกดาวมันจีบตัวเราเสียไม่รู้ว่าผิวเราไม่ยืดเนี่ยมั้งไม่ยืดตัวเราไอ้กาชายอยู่ใจ เอาไปอินโทรเอลิเวเตอร์เร็วเงินลูซี่ลี่โอโซเบ้ไหมมาอยู่เอลิเวเตอร์เลยโฮเบ้ได้เว้ยมาขมยาโซเบ้เอลูเลดี้ฟาโซมาอยู่เอลูเลิกได้มาอย่าดียองอีมาเชนีบางมียองมียาตัวเท่าเนี้ยจีกบายตะคุลงมายองอะบางมียองมียาตัวเชียที่กงลงเนี้ยไทยส่งอันลู่อะมาอยู่เอลูมิวพี่เดสูระมาอยู่ประมาณปีเอ้ประมาณเอ้จับยาอยู่เป้มาอยู่ประมาณปีเอ้ จะอยู่เพื่อไม่ยามเนี่ยมาบีเอสามปีเพี้ยนเนี่ยไม่ยูมีอะไรเด้ออ๋อประมาณปีหลุดเลยดีเคมอลีหลุดไปสูบีเพี้ยนเนี่ยไม่ยูเนี่ยวันไรเด้อเนี่ยสักกะทรีไอเอากะซีโอซักโอซีโอสักกะทรีอ๋อน้าวยูเนี่ยมาเศร้าเนี่ยเศร้าเนี่ยอาซ่าไม่ยามรับยาบินนู้นสัตว์ตัวลุงมีอะไรเชื่อใจกันเลยด้าอะไรลุงมีอะไรลุงมีเพี้ยนเนี่ยมาโก้ กูว่าสามปีเดียวพี่เนี่ยมาทำยังมาแบบเอ้ามาอีพี่เจนเนี่ยมาเสียชีวิตเออกูพี่นี่ละตัวกูเดียวมาสู้ลูกมาเยี่ยชี้เอาลูกมั้งเออโอ้อันนั้นไลฟ์เราเบียร์บัดดี้ลิตินไลฟ์นะจู่ก็เสียเลยเลยจู่ก็เป็นเสียลูกเราอุ้งสูเสียละนี่ละมั้งวูตัวยังฟังเอ็นไอยังเจ้าเสียอีโน่ใจลูกเป็นฟังนั่นละมั้งใจลูกเป็นฟังนั่นละชิโน่ลูกเป็นโอ้ตัวเสียสูบีอ่ะ ตุลกเดียวว้าวว้าวเนี่ยทันทีเลยรู้เลยว่าเราไม่ตีทำไมไม่รู้เสียเลยรู้เลยไม่ได้เลยฉันว่าเนี่ยมาบีเฟซบุ๊กลาจีเลยเสียเลยไปไม่ได้มีอะไรลาจีเลยเสียเลยไปเสียสิไอ้เนาะเออกูบอกมาบีด้วยพ่อยายูนิโก้ลบไปด้วยล่ะไม่ได้มีอะไรลาจีฉันว่ายูนิโก้ก็ทรานสเลทลบไปด้วยโอ้บอกว่าลุงมิวจะไม่ได้มาตั้งยังคนเอาเสียเอาเสียเดียบจูเลยรู้สึกไม่สบายเลยพ่อเลย เนี่ยแหละพอเล็กเสียไปนี่มีน้ำเย็นเย็นโลนี่บาร์เย็นอะไรมันตีบุตรตุลมีพี่อะไรมาให้ตั้งยังเย็นนี่ตุเชลโลมาให้ตั้งยังเย็นเนี่ยมาให้เชื่อมามาเซลล์มาให้รู้ยงเนี่ยมามาเซลล์ตัวเซลล์เราจะจ้างมาลูกคะแนนลูกคะแนนเซลล์เจ้าลูกนี่อะตมีรู้เลยเจ้าดูเด่นเนี่ยกูว่ากูได้มีเอพยาอยู่เพ่ตมีรู้เลยไอ้ลูกนี่บาร์เซลล์ไปอยู่กูเคลียร์กูป่าวเงี้ยมากว่าอุมา มาอยู่รู้มั้ยอ่ะมีอะไรมาเปลี่ยนอะไรเลยกูป่าวเงี้ยเสียเอาเราไหนเสียเอาเราเสียเนี่ยเนาะเสียเงี้ยเสียเนี่ยเสียเงี้ยเสียเงี้ยตัวละเนาะเอาวิไอ้ยาเกี่ยวกับอะไรเอาเยี่ยมจิ๋วเนาะไอ้ยาลูโม่ลูโม่ลูดาเนาะไอ้ลูโม่เนี่ยอะไรลูเรื่องลูโม่ลูอะไรเนาะมาโรชาวเบียร์ไงเอ้ยคอลลาเจนทัวร์นี่เลยไงเอชเอชยาเดียวน่าบูรีเอาบาร์เดียวโน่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 มาเนี่ยโน่พอไม่ไม่เอเพย์เอเมย์ชิเซ่เนี่ย คนนั้นเสียเสียเปียกันนี่ดีป่ะตัวกูใจดีตัวกูคงอยู่สักชีจูสักกา
ว่าเชื่อไรด่าไม่เชื่อไรด่าไม่ต่อไรด่าลูกพี่เองลูกไรใจเด้คอมพลีมันก็ลูกไรใจเด้พี่เด้อเด้งาพี่อะไรลูกงาคงจะว่าเราไม่ชอบไม่รู้ดีมาจ้ารอชี้จูสก้าลูกไรเนี่ยไทยเด้เนี่ยต่อเรื่องลูกเรนเนี่ยเนาะเสียละจ้ารวยด่าบ่มาลูกมีเสียละไม่เนี่ยเสียละจ้ารวยด่าชี้จูสก้าพี่บ่จ้ารอมาชี้จูจิมูน่าตากูตากูละไอ้ตากูจิเนี่ยใส่กูเลยเพ่มาอีโรดี ตาส่งโน้ตละก็เรียบมาไม่ยากหรอกมั้งวูไม่รู้ดิตาส่งโน้ตละลากาเรียบมาไม่ยากหรอกมั้งวูไม่รู้ดิสตาส่งโน้ตละลากาเรียบมาไม่ยากหรอกมั้งวูไม่รู้ดิสตาส่งโน้ตละลากาเรียบมาไม่ยากหรอกมั้งวูไม่รู้ดิสตาส่งโน้ตละลากาเรียบมาไม่ยากหรอกมั้งวูไม่รู้ดิสตาส่งโน้ตละลากาเรียบมาไม่ยากหรอกมั้งวูไม่รู้ดิสตาส่งโน้ตละลากาเรียบมาไม่ยากหรอกมั้งวูไม่รู้ดิสตาส่งโน้ตละลากาเรียบมาไม่ยากหรอกมั้งวูไม่รู้ดิสตาส่งโน้ตละลากาเรีย
ตุ๊ฉันนี่ไลฟ์ရှင်น่ะตุ๊ฉันนี่ไม่กล้าตุ๊ไม่ฉันนี่ตุ๊อ่ะไลฟ์ရှင်น่ะไอ้ตัวตุ๊ประสัญญาไอ้ประสัญญานี่ตุ๊ไม่โคเนี่ยย่าเช่าเสร็จแล้วฉันเนี่ยลงตมาดิโอตุ๊มีด้าซูอ่ะซ้าลงยาพ่อมึงอย่าปลั่นกูจิเนี่ยหลูเมียไอ้ตุ๊ไม่แก่น่ะตุ๊เป็นน่ะหลูอยากเดียวแล้วพ่อมึงก็งงทําไมจุยด่าไหนเนี่ยอะล่ะกะตุ๊ตัดไหนเนี่ยตุ๊เนี่ยหลูด้าမျိုးหน่วยซูโกแก้ตีนนี่
ไม่ได้ฮะงั้นไม่เบี้ยวบ่โอ้กงลงตีจ้ะมันไม่รู้เว้ยสิเย่ดิบาดิไม่รู้ตัวสิเย่ดิเสียไอ้ดิจ้ะบ้ามันไม่ตีจริงบ้ามันไม่เบี้ยวใครกูรู้ส่วนในกาวน่าจะมาแล้วสูเปย์เอาหนีเลยบูลาเอลาดาเบี้ยวเนี่ยพงเบี้ยวเนี่ยตัวมันนี่เราเบี้ยวบีอ๋อใส่โซ่ใส่กาวนี่มาสูตัวมันนี่เราสกาเบี้ยวบีชาตัวละลูกกาลูจีเบงอาตนาอีเราสกาเบี้ยวไหมสูเปย์ห้องเลยแต่ตัวลูจีมันหดออกไม่สูมาตัวไอ้ลูก แล้วที่เช่นใจเลือดทุนเนี่ยส่วนงาตัวสูงมางาพี่อันนี้เราตายามุ่งเนี่ยตาตาหน้าพี่นี่มาโม่มาลุลงมาลุเวนเนี่ยสกายลาพี่อันนี้แล้วลุลุเสียชีวิตตัวลุชีลุลุเสียชีวิตตัวลุชีอ่ะเช่นตัวนี้เลยสกายพี่เราไม่คุ้มใจนี่จ้ะไม่เอานาไลซ์สติจ้าติจ้าที่พ่อสิโอ้กางเดือนจริงๆที่เราไม่รู้ด่ะพี่เอามีอะไรบ้างอ่ะทัวร์ลาอ่ะทัวร์ลาละงา งั้นมาบุงั้นบังอ่ะทัวร์เชนรถทัวร์อ่ะกูโจไบเดนอ่ะบ่เจมาบ่มาอันนั้นโอ้ป้าพี่มาบ่มาบ่ไหนมูที่ป้าดิองั้นใช่ลูกโจไบเดนมาบ่ไหนมูโจไบเดนกูเล่าได้ป่ะโอ้อิมิเกรนี่เนเธอร์แลนด์นี่วุ่นละนะเนี่ยที่เม็กซิโกบ้างมาพูนละนะแต่ไม่รู้ยังเม็กซิโกเนี่ยที่ลาตินอเมริกันนี่ต่างอเมริกาใต้ด่าเลยแบบมหัศวุ่นในงานนั้นเนี่ยแบบเม็กซิโกที่เลี้ยงสีแบบเม็กซิโกอันนี้แบบ วุ้นอะไรอะไรก็มันวุ้นเสียจริงๆมั้งกูเลยนั่งยังจะนั่งยังจะนี่ลาบิโอลูลูดาไปเลยมันวุ้นเสียจริงๆมั้งเขาปุ๊บย้อนกลับไปลาเมนาบิโอปีนี้อะไรโอ้เสียมาปีเจ้าไอ้มาเนี่ยพับเชื่อเลยสุดหรอที่ อเมริกันมาตัวรอยอยู่ตัวใครเอาไหนเนี่ยไม่รู้ที่มิวเลยที่นิวยอร์กอะลูกบอลลูสุดยาวละจ้าบีที่มาลูกไม่ใช่หรอกลูกไม่ใช่หรอกตัวบาปเชื่อเลยลูยามูเรียเชื่อมาบ่ เอ้าที่โจไบเดนแล้วทำมาตู้เย่ไอ้เม็กซิโกอพยพว่าเขาพูดไม่ได้จะพิจารณาสิเลยผมมาบอกว่าพี่อาลูเรลูบอกเดี๋ยวก็เวรุก็ว่าดูมาเสพแน่ลูกหลานเราเจ้าดูชิโน่อาซาเรียชิโน่ที่ไม่มาเล่าหนีเลยเล่าหนีเลยหายชิโน่มาเยี่ยมีรอชิโน่มาพิจารณาพิจารณาอเมริกาซาพิจารณามีเราไม่รอแต่ขาดตัวนี้ได้มีเอฟยัยมาสาวลูกเชียวกัว อามาตู้กี่จ้าโฮมาเนเธอร์มาเนี่ยบังเอามาเนี่ยบีจามาเบิกเนี่ยตู้ตู้มีอันนี้รู้ตู้เนี่ยสั่งใครเนี่ยตู้จะมาโรที่ตู้อันลูกค้ามาบอกเนเธอร์กันเนี่ยบีโรที่ไทยในงานเนี่ยบีโรลูกค้ามาบอกที่พารอบีจ่ายเนี่ยวุ่นใครเลยเด็กขาดจ้าโรที่อเมริกันเนี่ยยาวดอมาที่สาวเกสุกายาโรสาวยาเรียบโอชัวร์ว่าเราบอกอเมริกันภาษาปูกูน่าบอกเกสตะกูกายเนี่ยจ้า โอ้แล้วถ้าสาระได้ไต่มีมาเขาได้ขาจารอที่เอฟไอโน่บารัวซาภาษาในกูน่าบอกแต่จะมารู้ที่เฟดเราไปได้จะมารู้เอ็กซ์เปียร์มันนี่เดี๋ยวเลยไม่รู้เอ็กซ์เปียร์มันนี่เดี๋ยวเนี่ยฉันโน่สาวลูกชูได้กล่าวมาจะมารู้อเมริกันเนี่ยเอาเท่าไรหรออเมริกันนี่สาวลูกทัชชูได้บ่เอ้าอเมริกาซาพิจารณามีหลังลูกคอเลยอันนี้อเมริกากูบอกว่าไม่ใช่เนี่ยขาจารอพิจารณาจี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 ลาบีโอน่าสูงอันนั้นลูกบัวได้ไต่มีเดี๋ยวมา
sagasa piok doa biyo. Ay sagasa chun lo pasan yare no? Ay o lame lani lakale piu yuari ne sao yare show biyo. Ay ma piya biyo nigo le piyan tata kaleria broma en biyan yaw roma modo. Ah duro nigo le silo modo po biyo o wap siya ma be. Masih lama ni nasi nuar, dia juga sayi, dia juga sayi, nau dia juga sayi, nau dia juga sayi. Ayo ada kerja tu, ayo tu, ayo mati yang mibun wang mesurat eh, adi lu tu, ubi lu lu luar. Yang ni aye mah, Thailand yang yang ni le, Thailand yang yang ni le, alia, lu buju zat, lu siapa nak go tau mah, bel lu siapa go sada je mah, la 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 tu, satu di dah jual tu lu go labi mah mahabu. No, ko labi or sedu di dah cuit tu lo, lawsi naya, la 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 cua bas, cah bas tu law mamu, lawsi naya maru, subah bayi jari pinjap jari asih de, law tu macam ni, mayu di masu ini, law kalau law di de, ay luria, luria le cah di, pa le pa de, sahjian le tergejuk di de, ay lo lumiu le mayu jauh nara we, papa le law ke arah mahabu, ame ay hari u cua labu sura ko le. Masih macam mopi yang luar eh, luar go aku ni aku jauh, cuaca apa ni, apa jauh dia kacau rumah, aku berdua mama saya rumah, mata uye rumah, aku mai cene ya, mai sekarang ni ada sura, mai ya, terus tinggi dia, tak kau lomu, mak kau dah lupa leh.